평소에 저희 영상 보시던 분들은 오늘 저는 목소리가 좀 이상하네 라고 느끼실 텐데요. 네, 맞습니다. 제가 겨울 내내 멀쩡했는데 감기에 걸렸습니다. 그래서 오늘 주제 도라지가 정말 감기에 좋은지 시험을 할 수가 있게 됐는데요. 그런데 감기보다 훨씬 더 중요한 도라지의 효능이 있는데 아직 모르시는 분들이 많은 것 같습니다. 겨울이 지나고 옷이 얇아지니까 그동안 두꺼운 옷 속에 깊이 감춰놨던 뱃살, 옆구리살, 허벅지, 종아리, 팔꿈치살 등등 살이란 게 찌는 건 쉬워도 빼는 건 어렵다고 하는데요. 그런데 오늘은 좀 더 쉽게 아주 편리하게 식사 후에 한 잔씩 드시면 여러분들이 살과의 전쟁에서 승리할 수 있도록 도와줄 건강식품 만드는 법을 알려드리겠습니다. 그 전에 영상 아래에 있는 링크를 클릭하시고 건강한 동행TV 카카오 채널을 등록하시면 여러분들이 궁금해하시는 건강음식 만드는 방법, 꼭 알아두셔야 하는 새로운 건강 정보를 매주 받아보실 수 있습니다. 앞으로도 계속 5,200만 대한민국 국민의 듬직한 건강 동반자가 되겠습니다. 왜 우리나라 50세 이하 여성의 86%, 대한민국 직장인의 90%가 살을 빼겠다고 하는 걸까요? 이 정도 통계면 사실상 전 국민이 살을 빼겠다고 마음을 먹은 거나 마찬가지인데요. 문제는 살 빼는데 성공하는 분들이 많지 않다는 겁니다. 근데 자책하실 필요가 전혀 없는 게 살을 뺀다는 게 쉬운 일도 아니거니와 우리 사람도 결국 동물이고 자연의 섭리라는 게 존재하잖아요. 우리가 억지로 살을 빼는 건 자연의 섭리를 거스르는 것이다. 전 이렇게 생각합니다. 아니 생각해보세요. 세상에 어떤 동식물이 일부러 덩치를 줄인답시고 밥 굶고 운동을 해요. 그죠? 우리 사람만 그런 겁니다. 이왕이면 건강하고 오래, 멋있고 예쁘게 살려고 스스로가 만든 규정 같은 거죠. 근데 너무 뚱뚱하면 건강에 안 좋은 건 분명한 사실이니까요. 그럼 이제부터 식사 후에 한 잔씩 드시면 다이어트에도 좋고 혈당 낮추는 데도 좋고 그리고 봄나들이 나갈 때 제일 조심해야 되는 심장 건강에도 좋은 건강한 음식 얘기를 드리겠습니다. 자, 오늘 주인공 도라지가요. 지방 배출에 탁월한 효능이 있다고 알려져 있는데요. 이 사실을 뒷받침해주는 연구 결과가 있습니다. 혈중 중성지방 수치를 48%나 떨어뜨린다는 건데요. 농촌진흥청에서 2021년에 발표한 자료를 보니까 이런 게 나옵니다. 건강한 성인 96명한테 도라지 추출물 160ml를 8주 동안 먹게 했더니 식후에 혈중 중성지방 농도가 48%나 더 줄어들었다는 건데요. 근데 마치 중성지방을 세균이나 암세포처럼 무조건 안 좋은 걸로 생각하는 분들이 많은 것 같습니다. 우리 몸에 있는 체지방의 90% 정도가 중성지방이니까 사실 없으면 안 되는 거예요. 그렇지만 중성지방이 모자라서 문제라는 얘기는 주변에서 거의 들어본 적이 없으실 겁니다. 우리가 평소에 기름에 튀긴 음식이나 고기처럼 지방이 많이 들어간 음식을 즐겨 먹다 보면 이게 영양소로 흡수돼서 혈액 안으로 들어가겠죠? 그럼 이게 혈중 중성지방이 되는 건데요. 이게 너무 늘어나면 나쁜 콜레스테롤 LDL 수치를 높인다거나 피하지방이나 내장지방으로 변한다는 게 문제입니다. 그런데 도라지가 바로 이 혈중 중성지방 수치를 낮춰주는 역할을 한다는 거죠. 근데 도라지가 중성지방만 배출하는 게 아닙니다. 우리 건강을 위협하는 각종 이물질 배출 효과가 뛰어나기로도 유명한데요. 도라지가 어디에 좋다고 제일 유명하죠? 네, 기관지랑 폐에 좋다고 알려져 있는데요. 한국을 대표하는 건강기능식품으로 홍삼을 빼놓을 수가 없죠. 홍삼 하면 제일 먼저 떠오르는 성분이 바로 사포닌인데요. 사실 사포닌이라고 이름만 똑같지 종류가 굉장히 많고요. 사포닌을 포함하고 있는 식품도 굉장히 많은데요. 그 중에 도라지도 있습니다. 특히 도라지에 들어있는 사포닌은 면역세포를 활성화시키는 기능이 아주 탁월하다고 하고요. 뇌신경 보호 효과도 있다고 합니다. 기억력이 손상된 쥐한테 도라지를 투여하니까 인지 기능이 개선되더라는 실험 결과도 있더라고요. 그러면 오늘은 도라지랑 같이 드시면 식사하시고 나서 중성지방 배출도 도울 수 있고 혈당을 낮춰주는 효과도 기대할 수 있는 건강차를 한번 만들어 보도록 하겠습니다. 지지고 볶고 요리하는 게 아니기 때문에 준비물도 정말 간단한데요. 도라지 그리고 비트 딱 2개면 충분합니다. 일단 도라지는 차로 만들어야 되니까
나물 반찬용으로 채 썰어서 파는 그거 안 되고요. 껍질까지 통째로 다 있는 걸로 준비해 주세요. 보통 이런 건 흙이 엄청 묻어 있어가지고 물에 담갔다 뺐다 여러 번 씻고 솔로 문지르고 흐르는 물로도 닦고 상한 데 있으면 잘라버리고 손질하는 게 좀 번거로운데요. 오늘의 주인공 도라지 비트차 만드는 과정 중에서 제일 귀찮은 작업이 도라지 씻는 거거든요. 번거로우시더라도 아무쪼록 우리 지방 배출을 위해 혈당 관리를 위해 조금만 힘내주시면 좋겠습니다. 우리가 살을 뺀다는 거, 다시 말해서 피하 지방을 분해하거나 배출한다는 의미잖아요. 그러면 지방 유입량을 줄여야 되니까 지방 섭취량만 줄이면 될 것 같지만 사실 그렇지가 않습니다. 우리가 탄수화물을 너무 많이 먹으면 에너지로 쓰이지 못한 애들이 지방으로 바뀌거든요. 특히 탄수화물 중에서도 당 성분은 지방으로 변하기가 아주 쉽죠. 오늘 제가 도라지 말씀을 드리는 게 지방 배출이 다가 아니고요. 혈당 조절 기능도 있기 때문입니다. 도라지에 플라티코딘 D라는 성분이 지금 말씀드리는 혈당 강화 효과에 혈중 콜레스테롤 감소, 거기에 염증과 암을 막아주는 역할도 하는데요. 말씀드리는 사이 도라지 세척 작업은 다 끝나셨죠? 그러면 이제 도라지를 썰어주는데요. 두께는 2mm 정도로 해서 삐딱하게 어슷썰기 해주시면 됩니다. 그 다음에 비트도 똑같아요. 흙이 묻어 있으니까 물에 담갔다 뺐다 솔로 문질러 주기도 하고 흐르는 물로도 깨끗하게 닦아주시고요. 냉면집에서 주는 무고명처럼 얇게 썰어주시면 되는데요. 비트가 혈관 건강에 좋다고 하는 걸 굳이 이런 식으로 티를 내는 건지 얘 한번 왔다 가면 도마가 아주 시뻘개지거든요. 이거 신경 쓰이시는 분들은 도마 위에다가 종이 호일 깔고 작업하시면 됩니다. 비트의 질산염 성분이 굉장히 풍부한데요. 이게 혈압을 낮춰준다거나 혈전 생성을 억제하는 효과가 있다고 하죠. 그리고 베타인이라는 물질도 들어있는데 얘가 치매를 예방하는 데 좋다고 하고요. 도라지랑 마찬가지로 지방 배출도 도울 수 있다고 하니까 도라지랑 같이 차로 만들어서 식후에 따뜻하게 한 잔 드시면 정말 좋겠습니다. 도라지랑 비트 썰기가 끝났으면 이제 80%는 끝난 건데요. 둘 다 바짝 말려두시면 오래 두고 드시기 좋겠죠. 근데 비트 말린 건 조심하셔야 되는 게 얘가 육포하고 똑같이 생겼습니다. 집에 누구 놀러 왔을 때 술안주로 육포인 척하고 내놓으면 재밌겠다, 그죠? 식품 건조기 쓰니까 80도로 3시간이면 다 말랐다는 점 참고하시고요. 차로 끓이는 방법은 물 1리터에 말린 도라지 10g, 말린 비트 10g 넣고 끓여주세요. 다 끓고 나면 불 끄고 5분 정도 더 우려냈다가 한 잔 드시면 되겠습니다. 봄 돼서 날씨 풀리면 등산하는 재미를 빼놓을 수가 없죠. 그런데 봄철 산행 사망 원인 1위가 심장마비라고 하네요. 겨울에 활동량이 적다가 갑자기 운동량이 늘어나니까 심장혈관에 부담이 된다는 거예요. 그런데 도라지에 안토잔틴이라는 항산화 물질이 들어있는데요. 얘가 혈액 속에 나쁜 콜레스테롤, LDL 수치를 떨어뜨려서 혈압도 줄여주고요. 동맥경화랑 심장질환을 막는 데 도움을 주는 성분이라고 합니다. 운동량을 천천히 늘리는 것도 중요하지만 평소에 도라지를 꾸준히 챙겨 드시는 것도 심장 건강을 위한 좋은 습관이 될 수 있겠습니다. 지방 배출, 독소 배출, 그리고 심장과 혈관 건강에 큰 도움이 되는 도라지랑 비트, 식사하시고 나서 차로 한 잔씩 꾸준히 챙겨 드시고 사랑하는 분들과 오랫동안 건강하고 행복한 날들을 많이 만들어 가시길 진심으로 기원합니다. 지금까지 대한민국 5,200만 국민의 건강 동반자, 건강한 동행 TV였습니다. 고맙습니다.